హైదరాబాద్ నగరంలోని అన్ని ప్రాంతాల్లో జూన్ 7న భారీ వర్షం కురిసే అవకాశం ఉందని భారత వాతావరణ శాఖ హైదరాబాద్ తెలిపింది. ఉరుములు, మెరుపులు, ఈదురు గాలులతో కూడిన వర్షం కురుస్తుందని హెచ్చరించింది. ముందు జాగ్రత్తగా చార్మినార్, ఖైరతాబాద్, కూకట్పల్లి, ఎల్బీ నగర్, సికింద్రాబాద్, శేర్లింగంపల్లి సహా నగరంలోని అన్ని మండలాలకు ఎల్లో అలర్ట్ ప్రకటించింది. తెలంగాణలోని ఇతర జిల్లాల్లో జూన్ 11 వరకు ఉరుములు, మెరుపులు, ఈదురు గాలులతో వర్షాలు పడతాయని వెల్లడిస్తూ ఎల్లో అలర్ట్ జారీ చేసింది. కాగా జూన్ 10 వరకు హైదరాబాద్ సిటీలో వర్షాలు కురిసే అవకాశం ఉంది. కర్ణాటకలోని చాలా ప్రాంతాలతో పాటు మహారాష్ట్ర, తెలంగాణ, కోస్తాంధ్రలోని మరికొన్ని ప్రాంతాలకు రుతుపవనాలు మరింతగా విస్తరించాయని ఐఎండీ గురువారం ప్రకటించింది. రాబోయే 4 రోజుల్లో నైరుతి రుతుపవనాలు రాష్ట్రమంతటా విస్తరించొచ్చని అంచనా వేస్తున్నట్లు తెలిపింది. నిన్న హైదరాబాద్లోని పలు మండలాల్లో భారీ వర్షం కురవడంతో జనజీవనం అస్తవ్యస్తమైంది. భారీ వర్షానికి రహదారులు జలమయమయ్యాయి. తీవ్రమైన వర్షాల కారణంగా ట్రాఫిక్కు అంతరాయం ఏర్పడింది. ఇక పిడుగుపాటుతో ఉమ్మడి ఆదిలాబాద్ జిల్లాలో 4, ఉమ్మడి మెదక్ జిల్లాలో 4, నాగర్ కర్నూలు జిల్లాలో 1 మృత్యువాత పడ్డారు. అత్యధికంగా జోగులాంబ గద్వాల జిల్లా అలంపురంలో 10 సెంటీమీటర్ల వర్షపాతం నమోదైంది.